আল্লাহর হাবিব রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমাইয়ে, যার দ্বারা প্রতিবেশী হষ্ট ফায়, ইতাত্তে ইমান নাই। ইতাত্তে কি নাই? ইমান নাই। আঁই ছঅল জরাই, আঁর ঘরর মাঝে ছঅলর গোস্ত ফাকার। প্রতিবেশী খবর ফাইলে, খুশবু ফাইলে, ইতারার মনত হষ্ট আইবো, আজি আঁরা কিছু কিনি ন ফারি। এই হতার লাই বেশি ধরফরাই দি ইতার ঘরত ফোঁছাইবাল্লাই। যেডে কাফের প্রতিবেশীর ফইয্যন্ত সেবা গরন ফরের, খেয়াল রাখন ফরের। এই জাগার মাইধ্যে ঘরর ঢাকদি ঘর, আঁর ভাই, আঁর চাচা, আঁর জেডা ভাইবোন, প্রতিবেশীর হক আদায় গইত্তে না? খালি লুয়ানত আছি, খালি লুয়ানত আছি, কিয়ন গরত আছি? খালি লুয়ানত আছি, ইতারার ফোয়া যেন ন দেখে। আঁর ঘরর মধ্যে কিছু অদ্দে ইতারা যে নাকি টের, খুশবু হুদ্দা ন ফায়, বাস হুদ্দা ন ফায়। হুজুর আকরাম সাল্লাল্লাহু আলাইহি সাল্লাম বয়ান ফরমান, গোস্ত রাঁধর, গোস্ত পরিমাণে হম, তইলে বেশ গরি সুরগা ঢালি দও, প্রতিবেশীরে তুরা তুরা দও। তইলে তরকারি বাড়ি দিবি গই, তুরা তুরা দিতে দিবি। والجار ذي القربى والجار الجنب। আত্মীয় প্রতিবেশী, অনাত্মীয় প্রতিবেশী, ইতারার সেবা গর, ইতারার হক আদায় গর, ইতারার প্রতি খেয়াল রাবি। وابن السبيل। আঁরার এলাকাত বাত্তুন হনো মানুষ হনো ঠেকাত ফরি, সমস্যাত ফরি, যে হনো কারণে বাত্তুন মানুষ আইবো না ন আইবো? মুসাফের। দিন ফলদা হাম গইত্তো আইছে, মাস ফলদা হাম গইত্তো আইছে। ইতারার দেশর মধ্যে হাম নাই। আইয়েরে বই রইয়ে, ভাত খাই ন ফারে, হনিকার হাম ন ফাজে। ইতার খিয়াল রাবি, ইতার খিয়াল রাবি, ইতার সেবা গরিবি। ইতে আঁরে হাম গরের না, ইতে গেলে ভাত খাওয়াই দিয়ে। খবরদার। وابن السبيل وما ملكت أيمانكم। বাইরর মানুষ এলাকাত আইলে ইতারার খিয়াল রাবি, মুসাফির। وما ملكت أيمانكم, তোরার গোলাম বাদি চাকর চাকরানি ইতারার প্রতি খিয়াল রাবি, ইতারার সেবা গরিবি, ইতারার হক আদায় গরিবি। সমাজর মধ্যে যারা হাম গরের, ইতারার যদি সেবা ন গরি, খিয়াল ন রাখি, সমাজর মধ্যে শান্তি অইবো না অশান্তি অইবো? মা বাফর সেবা, মা বাফর খেদমত, নির্ভেজাল খেদমতর কারণে, নির্ভেজাল খেদমত, মা বাফর সেবার উসিলে দিয়েরে দোয়া গরনর কারণে দুনিয়াত যদি আল্লাহ তাআলা বন্দার জান বাঁচাত, আখেরাতর মধ্যে জাহান্নামত্তুন ন বাঁচাইবো না? সমাজরে অশান্তিত্তুন আল্লাহ রক্ষা ন গরিবো না? মা বাফ অলর দোয়ার কারণে। তবে মা বাফ অল হক মতে চলন গরিবো। মা বাফ ফোয়ারে নাহক ভাবে চালাইতো চায়, এরি হইম্যা অইলে শান্তি অইতো ন। ফুত যে মা বাফর সেবা গরিবো, কিন্তু মা বাফ ফুদ্দিয়র বেলাত হক মতে চলন ফরিবো। হক মতে ফুদ্দিয়র বেআইনি জুলুম গরি ন ফারিবো। ফুদ্দিয়রে বেআইনি ভাবে হষ্ট দি ন ফারিবো। খবরদার। আল্লাহ পাকে ফরমান, "وبالوالدين إحسانا।" সমাজ প্রতিষ্ঠিত অইবাল্লাই ইমানর ফরে দ্বিতীয় ধাফত বেগ্গুনত্তে মা বাফ আছে। মা বাফ নাই যে, আছে না হনো কি? আদম আলাইহিস সালাম ছাড়া, ঈসা আলাইহিস সালাম ছাড়া, এই দুয়ো নবী বাদে আর হনকিয়া মা-বাফ ছাড়া আছে না? বেগ্গুন সন্তান। গোডা দুনিয়ার সন্তানে যদি দুনিয়ার মা-বাফর লয় সুন্দর ব্যবহার গরে, দুনিয়ার সমাজ সুন্দর অই যাইবো। وبالوالدين إحسانا। আল্লাহ পাকে ফরমান, وبذي القربى واليتامى والمساكين। মা-বাফর ফরে, তারফর বাকি আত্মীয় স্বজন স্তরে স্তরে, বাকি আত্মীয় স্বজন স্তরে স্তরে। ভাই বইনর লয় সদ্ব্যবহার গরো, আল্লাহর অর্ডার কোরআনত। وبذي القربى। ভাই বইনর লয় সুন্দর ব্যবহার গরো। ইয়ারা ভাই বইনর লয় সুন্দর ব্যবহার গরিজ্জে না? বইনরে বদিন্না সম্পদত্তুন বঞ্চিত গরি দি। গতেদ্দে বাইরে বল থাইলে ভাইয়রে ভালা মতে ঠগাই দি, ন দি। এই জালিম যে সমাজত থাইবো, ভাই বইনর লয় খারাপ ব্যবহার গরইন্যা মানুষ, এই সমাজ মানুষর সমাজে প্রতিষ্ঠিত অইতো ন। আঁরা নিজর ভাই বইনর লয় সুন্দর ব্যবহার গরিত ফাজ্জি নে, জানি নে? ভাই বইনর লয় সুন্দর ব্যবহার গর, আল্লাহর অর্ডার। ভাইফুত ভাইঝি, বইনফুত বইনঝি, ইতারার লয় সৎ ব্যবহার গর। চাচা জেডার লয় সৎ ব্যবহার গর। খালার লয়, মঅর লয়, নানার লয়, নানির লয়, দাদার লয়, দাদির লয়, অ বন্দা, সৎ ব্যবহার গর। وبذي القربى, আত্মীয় স্বজনর লয় সৎ ব্যবহার গর। আল্লাহ তাআলা বয়ান ফরমান, যে আল্লাহর বন্দা আত্মীয়তার সম্পর্ক ঠিক রাইক্কে, কি সম্পর্ক ঠিক রাইক্কে? আত্মীয়তার সম্পর্ক ঠিক থাকে যেখানে, আঁর ভাইয়ে আঁরে গাইল দের, আঁই গাইল দিতাম ন, সুন্দর ব্যবহার গইজ্জুম, তই সম্পর্ক ঠিক থাইবো। আঁর ভাইয়ে বিডার মইধ্যে সিমেন্ট ঠেলের, আঁই ঠেলতাম ন, তই সম্পর্ক সুন্দর থাইবো। আঁর ভাইয়ে আঁরে ঠগার, আঁই আঁর ভাইয়রে ঠগাইতাম ন, আঁর ভাইয়রে জুলুম গইত্তাম ন। কিয়ামতর ময়দানর মইধ্যে আল্লাহ তাআলা আছে, বিচার গরিবো। দুনিয়ার মইধ্যে সবর গইজ্জুম, ব্যবহার সুন্দর গইজ্জুম। আত্মীয়তার সম্পর্ক ঠিক থাইবো না থাইকতো ন? বইনরে সম্পদ ন দে। থোড়া-মোড়া যদি দি ফেলাইয়ে যায়, বইনর লয় সম্পর্ক ন রাখে। ইতিরে দি ফেলাই, ইতি আর এই বিলে উঠতে তো। হয় না ন হয়? ইতির ফোয়ালে বেগ্গিন লই গিয়ে, কি দিয়ো তো ইতির ফোয়ালরে? আল্লাহর কোরআন সাম মারা ইরে দিয়ো না। বইনরে কি দিয়ো তো? কোরআন শরীফ সাম মারা দিয়ো না। বাপ মইজ্জে তুই আজি 10 বছর, 20 বছর বইনরে চাইর চিতির, ফাইলি ফরবে, মধুভাত দির, দিচ্ছে দির। এতাইন গরির, তো বইনর হক আদায় ন। আঁরে যদি হনিক্যা 10 বছর চা খাবায়, ভাত খাবায়, বদিন এক্কানি সম্পত্তি ইতারে রেজিস্ট্রি গরি দিয়ুম না? হন না, আঁই দিয়ুম না? তো আঁর বইন কেন আঁর বইনত্তে হাদান ফরের? আঁই দিতাম ন, এক্কানি ন, এক করা দিতাম ন। চা খাওয়াইয়স বুলি, আঁর বড়দিনর সম্পত্তি এক করা দি ফেলাইয়ুম। ইয়া গোড়া গোড়া দাগ লই ফেলো তো বইনত্তে। আল্লাহ পাকে ফরমার আত্মীয়র লয়, স্বজনর লয় সুন্দর ব্যবহার গরিবি। আল্লাহ তাআলা ফরমার, যারা আত্মীয় স্বজনর লয় সম্পর্ক সুন্দর রাইক্যে, আত্মীয় স্বজনর লয় সম্পর্ক টিকাই রাইক্যে, আত্মীয় স্বজনর লয় সম্পর্ক ছিন্ন ন গরে। হন বাড়ির মইধ্যে সম্পর্ক ছিন্ন নাই? ভাইয়ে বইনে, ভাইয়ে ভাইয়ে, চাচা ভাইফুতে, জেডা ভাইফুতে, কুরুল মারামারি চলে না ন চলে? ন চলে? আঁই গইত্তাম ন, আঁই সবর গইজ্জুম, তোরার লয় সম্পর্ক সুন্দর রাইক্কুম, সালাম গইজ্জুম। সুখে দুঃখে তোরার ফোঁয়ারে থাইক্কুম। যেতাইন গরিবি। এইভাবে চলিলে তো আত্মীয়তার সম্পর্ক টিকি থাইবো। এইরকম চলিত ফারে যে আল্লাহর অলি অল, হারা চলিত ফারে যে? যারা চলিত ফাইজ্যে, এইনরে হঅ যে অউলিয়া। রাইতভর তাহাজ্জুদ ফইজ্যে, মউত ফইজ্যন্ত চলিত ন জানে এইরকম, খোদার কসম অউলিয়া। এইরকম চলিত জাইন্নে চলিত ফাইজ্যে, তাহাজ্জুদ এক রাকাতও ন ফরে, খোদার কসম ইতে অউলিয়া। কোরআনর উঅর টিকি থাইলে অউলিয়া হওয়া যাই ফারে। কিয়র উঅর টিকি থাইলে? আল্লাহর কোরআনর উঅর টিকি থাইলে ইবারে হওয়া যায় অউলিয়া। আল্লাহ তাআলা ফরমার হাদিসে কুদসি, অ বন্দা, আত্মীয়তার সম্পর্ক টিকি রাইলে, আঁই খোদার লয় তুই বন্দার লয় সম্পর্ক টিকি থাইবো। আল্লাহর অউলিয়া হঅ যে হন্নারে? যার লয় আল্লাহর সম্পর্ক টিকি রইয়ে, অউলিয়া ইবারে হঅ যে। আল্লাহ তাআলার লয় সম্পর্ক ছিন্ন অইলে ইবা অউলিয়া ন, ইবা আল্লাহর শত্রু। অউলিয়া মানে বন্ধু, অউলিয়া মানে বন্ধু। ইতা আল্লাহর বন্ধু ন, আল্লাহর শত্রু। আল্লাহ তাআলা ফরমাদ্দে, আত্মীয়তার বন্ধন যারা টিকাই রাইক্যে, আঁর লয় রহমতর বন্ধন ইতারার লয় টিকি থাইবো। যারা আত্মীয়তার বন্ধন ছিন্ন গইজ্যে, আত্মীয়তার বন্ধন ছিন্ন গইজ্যে, ইতার লয় আঁর লয় রহমতর সম্পর্ক ছিন্ন অই যাইবো। সহি হাদিস, বিশুদ্ধ হাদিস। হুজুর আকরাম সাল্লাল্লাহু আলাইহি সাল্লামে ফরমান, বলা মুসিবত হাডে যে, হায়াত বাড়ে যে, আত্মীয়তার সম্পর্ক সুন্দর রাইলে ইতার। যে ব্যক্তি নিজর মা বাফর লয় সম্পর্ক সুন্দর রাইক্যে, ভাই বইনর লয় সম্পর্ক সুন্দর রাইক্যে, মউত ফইজ্যন্ত ভাই বইনর খবর লইয়ে, ফুর খবর লইয়ে, খালার খবর লইয়ে, নানা নানি, দাদা দাদির খবর লইয়ে, জীবন হাডাইয়ে দে এরকম। আল্লাহ তাআলা, হুজুর সাল্লাল্লাহু আলাইহি সাল্লামর বয়ান, আল্লাহ তাআলা ইতার হায়াত বাড়াই দিবো। দাম গরি ফরিয়েরে মানুষ মরি যাদ্দে, হার্ট ফেল গরি, স্ট্রোক গরি, এরিম্মা মউত ইতার অইতো ন। আত্মীয়তার সম্পর্ক যে সুন্দর রাইবো, ইতে দাম গরি ফরি মরি যাদ্দে মউত ইয়ান ইতারে ফাইতো ন। হনে হদ্দে? হযরতে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি সাল্লাম। ইমাম বুখারী রাহিমাহুল্লাহ হাদিস উন আল আদাবুল মুফরাদ হাদিসর মহাগ্রন্থ সংকলন ফরমাইয়ে। আল্লাহ তাআলা ফরমাদ্দে, প্রথম মা বাপ, তারপরে আত্মীয় স্বজন বেগ্গুন। وبذي القربى আত্মীয় স্বজন বিয়াগ্গুনর লই সুন্দর ব্যবহার গর, সম্পর্ক সুন্দর গর। ইতারার লই আচার ব্যবহার সুন্দর গর। আত্মীয় স্বজন অলর হক আদায় গরি দে। আত্মীয় স্বজন অলর হক আদায় গরি দে। وبذي القربى واليتامى। তৃতীয় নম্বর স্তরত আত্মীয় স্বজনর হক আদায় গরনর ফরে এতিম অলর মিক্কে খেয়াল রাবি। মুসলমানর সমাজত এতিম তাইবো, মুসলমানর সমাজত। কিল্লাই? মুসলমানর লাই লড়াই ফরজ, লড়াইর মধ্যে শহীদ অইবো, মুসলমানর সমাজত কি তাইবো? এ হতার লাই এতিম অলর খেয়াল রাবি। বিয়াগ্গুনর খেয়াল গইল্লাম, বিয়াগ্গুনর খেয়াল গইল্লাম। মা বাপ নাইয়া, বাপ নাইয়া এতিম ফোয়ালর খেয়াল ন গইল্লাম। ইতারা সমাজর মাঝে নষ্ট অই গেলে গোডা সমাজ খারাপ অই যাইবো। এ হতার লাই এতিম ফোয়ালর শিক্ষা দীক্ষার প্রতি খেয়াল রাবি। ইতারার চরিত্রর প্রতি খেয়াল রাবি। ইতারা চলিত ফারের নে কে খেয়াল রাবি। গোডা সমাজর দায়িত্ব। আল্লাহ পাকে কোরআনত বুঝাদ্দে হার দায়িত্ব? গোডা সমাজর দায়িত্ব। এতিমর খেয়াল রাখন ফরিবো। কাফেরর চরিত্র, এতিমর খেয়াল রাইক্তো ন, এতিমর জুলুম গরিবো, এতিমর। فذلك الذي يدع اليتيم। কিয়ামত ন মানে যে কাফের, ইতে হন? কিয়ামত সত্য ইমান ন আনে যে কাফের, ইতে হন? فذلك الذي يدع اليتيم। ইতেরি এতিমরে দেরি ধাক্কা মারি চিত গরি ফেলাই দে। ঘর হাছে এতিম আইস্তো ন দে। এতিমর হক এতিমরে ন দে, হক তোয়াইলে এতিমরে ফিডিয়েরে মারিয়েরে দুঁরে দে। ইতেরি কিয়ামত সত্য দিয়ে নর ইমান ন আনে কাফের। فذلك الذي يدع اليتيم। এতিমরে ধাক্কা দিয়ে দে হনে, চিত গরি ফেলাই দিয়ে দে হনে? আবু জাহাল। এতিমরে ধাক্কা দিয়ে চিত গরি ফেলাই দিয়ে দে হনে? এতিমর হক ন দে দে হনে? আবু জাহালে। তুই মোমেনে কেনে এতিমর হক ন দিবি? এতিমর খেয়াল ন রাখবি? গুরা ফোয়া হোদা, 8-9 বছর যাই, এত্তুন ছোট ভাই, এত্তুন বড়। আবু জাহেল ইতারার সম্পত্তি খাই ফেলা। গুরা ফোয়া এক্কান হঅর ন ফাদ্দে ফিন্দিবার লাই, লেন্ডা আইয়েরে হদ্দে, "অ বাজি, আঁর বাফর সম্পদ দিন জমা রাইক্কি অনর কাছে। থোড়া গরি দন না, লেন্ডা চলিদ্দি বউত দিন অইয়ে, এক্কান হঅর কিনতাম। আঁর মা লেন্ডা, ভাই বোন বেগ্গুন লেন্ডা।" এন জোরে সিনে বেরে ধাক্কা মারি দিয়ে দে, ফোয়া ইবা চিত অই গিয়ে। আল্লাহ ফরমাদ্দে কাফের ইতেরি। فذلك الذي يدع اليتيم। হে মুসলিম, আবু জাহালর আমল ইয়ান তোত্তে যেন ফা ন যায়, তোত্তে যেন আমল ইয়ান দেহা ন যায়। আত্মীয় স্বজনর ফরে واليتامى, এতিম অলর হক আদায় গর, আল্লাহর অর্ডার। এতিম অলর সেবা গর, এতিম অলর লই সুন্দর ব্যবহার গর। রসুলে পাক সাল্লাল্লাহু আলাইহি সাল্লামে ফরমায়, যে আল্লাহর বন্দায় এতিমর সেবা গইজ্জে, এতিমরে দয়া গইজ্জে, হালিয়ে কিয়ামতর দিন জন্নত ইতা যাই এরকম থাইক্কুম যে, আঁই ইতার ঢাকদি, ইতা আঁর ঢাকদি জন্নত। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ঢাকদি থাইক্তো চাআ যে ইবা আশেকে রসুল, না রসুলর ঢাকদি থাইক্তো ন চাআ যে ইবা আশেকে রসুল, হন না? এতিমর হক আদায় ন গরের, ইতা রসুলর ঢাকদি থাইক্তো চাদ্দে না? দাবি গরের দে আশেকে মোস্তফা, তুই এতিমরে ফিডর দে। তুই তো দুশমনে মোস্তফা, আশেকে মোস্তফা ন। হতা বুঝি। وبذي القربى واليتامى والمساكين। প্রথম স্তর, মা বাফর লয় সৎ ব্যবহার গর। দ্বিতীয় স্তর, আত্মীয় স্বজনর হক আদায় গর, সৎ ব্যবহার গর। তৃতীয় স্তর, এতিমর লয় সৎ ব্যবহার গর, ইতারার হক আদায় গর। চতুর্থ স্তর, গরিব দুঃখী, মিসকিন, নিঃস্ব, ইতারার সেবা গর, ইতারার হক আদায় গর, ইতারার লয় সৎ ব্যবহার গর। ইয়াত তো 10খানি আছে। মিসকিন ইতে 1 গন্ডা আছে। ইতে চায় দে 1 গন্ডা ইন হুদ্দা লইয়েরে, ইতে 10খানি 1 গন্ডা গরিবর লাই, ইতে মরক গই মিসকিন। মিসকিনত্তুন জাগা জমিন বেগ্গিন আত গরি, মিসকিন আত দোয়াই দে, আঁরা শ্রেষ্ঠ অই দিয়ে, অয় না ন? ইতাত্তে নাই যে যখন কিছু ন থক, বেগ্গিন আঁত্তে থক। والمساكين, মিসকিন অল, গরিব অল, দুঃখী অল, ইতারার হক আদায় গর, অ বন্দা, ইতারার লয় সৎ ব্যবহার গর। والجار ذي القربى والجار الجنب، والجار ذي القربى والجار الجنب। প্রতিবেশী হদুয়া আছে যে ইতারা তোর আত্মীয়। আঁর ঘরর ঢাকদি ভাইয়র ঘর, আঁর ঘরর ঢাকদি বইনর ঘর, আঁর ঘরর ঢাকদি চাচার ঘর, জেঠার ঘর, ভাইফুতর ঘর, ভাইঝির ঘর। তো প্রতিবেশীও আবার কিও? আত্মীয়। উগ্গা প্রতিবেশী অইয়ে দে ইবা আত্মীয়, প্রতিবেশী মুসলমান। আরেক ব্যক্তি ইবা আত্মীয় ন, প্রতিবেশী মুসলমান। প্রথম অইয়ে দে যিবা প্রতিবেশী, আবার আত্মীয় মুসলমান। তিন্নান সম্পর্ক। দ্বিতীয় নম্বর অইলদে যিবা আত্মীয় ন, মুসলমান প্রতিবেশী। তৃতীয় নম্বর অইয়ে দে প্রতিবেশী, আত্মীয় ন, মুসলমানও ন, হিন্দু, বৌদ্ধ, খ্রিস্টান। তিন প্রকারর প্রতিবেশী আছে। আল্লাহ তাআলা ফরমাদ্দে, আত্মীয় প্রতিবেশী, অনাত্মীয় প্রতিবেশী, তিন শ্রেণীর প্রতিবেশীর লয় সুন্দর ব্যবহার গরিবি। আল্লাহ পাকর অর্ডার। আত্মীয় প্রতিবেশীর লয় সুন্দর ব্যবহার গরিবি, অনাত্মীয় প্রতিবেশীর লয় সুন্দর ব্যবহার গরিবি, প্রতিবেশীর হক আদায় গরিবি, প্রতিবেশীর হক আদায় গরিবি। ইনর ব্যাখ্যা গইল্লে সময় বেশি দিবো। والجار ذي القربى والجار الجنب। মিসকিনর ফরে প্রতিবেশীর হক আদায় গরিবি। কার হক? তোর ঘরর ঢাকদি যেতাইন ঘর আছে, বেগ্গুন তোর প্রতিবেশী। তোর সামনে থক, তোর ফিছে অক, তোর ডানে অক, তোর বামে অক, তোর আত্মীয় অক, মুসলমান অক, কাফের অক, বেগ্গুন প্রতিবেশী। প্রতিবেশীর কি আদায় গরন ফরিবো? আব্দুল্লাহ ইবনে ওমর রাদিয়াল্লাহু তাআলা আনহু খাদেমরে হদ্দে, ওডা ইহুদির ঘরর মাঝে গোস্ত ফাটাইয়ো না, ইহুদির ঘরত গোস্ত ফাটাইয়ো না। ইতে খাদেম বিরক্ত অই কি হয়, হুজুর, অনে এন হা গইত্তার লাইগ্গো নি, ইহুদির ঘরত গোস্ত ফাটাইবার লাই? হয় যে এন গরি যে হতার লাই। আল্লাহর হাবিব রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমাইয়ে, যার দ্বারা প্রতিবেশী হষ্ট ফাইয়ে, ইতাত্তে ইমান নাই। ইতাত্তে কি নাই? ইমান নাই। আঁই চঅল জরাই, আঁর ঘরর মাঝে চঅলর গোস্ত ফাগার। প্রতিবেশী খবর ফাইলে, খুশবু ফাইলে, ইতারার মনত হষ্ট আইবো, আজি আঁরা কিছু কিনি ন ফারি। এই হতার লাই বেশি দরফরাই দি ইতার ঘরত ফোঁছাইবাল্লা। যেডে কাফের প্রতিবেশীর ফইয্যন্ত সেবা গরন ফরের, খেয়াল রাখন ফরের। এই জাগার মাইধ্যে ঘরর ঢাকদি ঘর, আঁর ভাই, আঁর চাচা, আঁর জেডা ভাইবোন, প্রতিবেশীর হক আদায় গইত্তে নে? খালি লুয়ানত আছি, খালি লুয়ানত আছি, কিয়নত আছি? খালি লুয়ানত আছি, ইতারার ফোয়া যে ন দেখে। আঁর ঘরর মধ্যে কিছু অদ্দে ইতারা যে নাকি টের, খুশবু হুদ্দা ন ফায়, বাস হুদ্দা ন ফায়। হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমান, গোস্ত রাঁধর, গোস্ত পরিমাণে হম, তইলে বেশ গরি সুরগা ঢালি দও, প্রতিবেশীরে তুরা তুরা দও। তইলে তরকারি বাড়ি দিবি গই, তুরা তুরা দিতে দিবি। والجار ذي القربى والجار الجنب। আত্মীয় প্রতিবেশী, অনাত্মীয় প্রতিবেশী, ইতারার সেবা গর, ইতারার হক আদায় গর, ইতারার প্রতি খেয়াল রাবি। وابن السبيل। আঁরার এলাকাত বাত্তুন হনো মানুষ হনো ঠেকাত ফরি, সমস্যাত ফরি, যে হনো কারণে বাত্তুন মানুষ আইবো না ন আইবো? মুসাফের। দিন ফলদা হাম গইত্তো আইছে, মাস ফলদা হাম গইত্তো আইছে। ইতারার দেশর মধ্যে হাম নাই। আইয়েরে বই রইয়ে, ভাত খাই ন ফারে, হনিকার হাম ন ফাজে, ইতার খিয়াল রাবি, ইতার খিয়াল রাবি, ইতার সেবা গরিবি। ইতে আঁরে হাম গরের না, ইতারে ভাত খাওয়াই দিয়াম। খবরদার, এন। وابن السبيل وما ملكت أيمانكم। বাইরর মানুষ এলাকাত আইলে ইতারার খিয়াল রাবি, মুসাফির। وما ملكت أيمانكم, তোরার গোলাম বাদি চাকর চাকরানি ইতারার প্রতি খিয়াল রাবি, ইতারার সেবা গরিবি, ইতারার হক আদায় গরিবি। সমাজর মধ্যে যারা হাম গরের, ইতারার যদি সেবা ন গরি, খিয়াল ন রাখি, সমাজর মধ্যে শান্তি অইবো না অশান্তি অইবো? وما ملكت أيمانكم। তাবেয়ী হযরত আবু দারদা রাদিয়াল্লাহু তাআলা আনহু দেখে। আরবর মধ্যে এখনো পাকিস্তান, ইন্ডিয়া, আরব, ইতারা হঅর কিনতে অইলে এক জোড়া ফোঁয়ারে কিনে। আঁরা তো উগ্গা কুত্তার হঅর কিন্নি, কুত্তা ছিলে লুঙ্গি কিন্নি, লুঙ্গি ফিন্দির। কুত্তা, লুঙ্গি, এক ফোঁয়ারে ন কিনি, এন ন? কিন্তু এডে ফেন, কুত্তা, এক হঅরর বানাইবো, এক ফোঁয়ারে কিনিবো। ইবারে হঅ দে জোড়া। জোড়া ইবে এক রইম্মা অন ফরে। জোড়া ইবে কি অন ফরে? এক রইম্মা অন ফরে। এক জোড়া হঅর আবু দারদা রাদিয়াল্লাহু তাআলা আনহুর গত, আর এক জোড়া ইতান গোলামর গত। কিন্তু জোড়া ইবে তেছি অই গিয়ে, ব্যতিক্রম অইয়ে। এই জোড়ার হঅর এক রইম্মা ন অইবো না? উন্নত অইলে দুনুয়ান উন্নত, অনুন্নত অইলে দুনুয়ান অনুন্নত। ইয়া এক জোড়ার মধ্যে চাদ্দর ইয়ান উন্নত, লুঙ্গি ইয়ান অনুন্নত। কি অই গিয়ে গই? গোলামর হঅর এক্কান উন্নত আর এক্কান অনুন্নত। অইবে হঅর দে হুজুর, অনে মনে দুনুয়ান উন্নত হঅর অনে ব্যবহার গরিবে। অইবে গোলাম। ইবারে অনুন্নত যিয়ান আছে, ইবারে দিবেন। ইবার লুঙ্গি অনুন্নত, চাদ্দর লইবো। হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জবানত ফুন্নি। তুই যিয়ান খাবি, ইতারেও ইয়ান খাবাবি, তুই যিয়ান ফিন্দিবি, ইতারেও ইয়ান ফিন্দিবি। আঁই যদি দুনুয়ান উন্নত ফিন্দি, ইতারে দুনুয়ান অবনত দান গরি, তইলে ইতারে নিচে রাইলাম। ইয়া হঅর এক্কান উন্নত আর এক্কান অনুন্নত, দুনুয়ান ভাগ গরি ফেলাই, আঁর এক্কান উন্নত আর এক্কান অনুন্নত, ইতারও এক্কান উন্নত আর এক্কান অনুন্নত, দুনুজন ফোয়ান অই গিয়ে গই, আল্লাহর হাবিবে ফোয়ান গইত্তো হইয়ে। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম কি গইত্তো হইয়ে? ফোয়ান গইত্তো হইয়ে। আঁই একজনর মাদরে গাইল দিই দে, আঁরে হুজুরে ফিকে জাহিলিয়ত্তুন হইয়ে। এই আবু দারদা তোর ভুতর আইজো বেইমানি রই গিয়ে গই। তোর ভুতর আইজো। এ হতাল্লাই গোলাম বান্দির প্রতি আঁত্তে বেশি খিয়াল রাখন ফরে। وما ملكت أيمانكم। আত্মীয় স্বজনর হক আদায় গরন বেশি কঠিন। আত্মীয় স্বজনর হক আদায় গরন, মা বাবার হক আদায় গরনত্তুন বেশি কঠিন ভাই বইনর হক আদায় গরন। ভাইফুত ভাইঝির হক আদায় গরন চাচা জেডার বেশি কঠিন, বেশি কঠিন। কারণ ইতারা হষ্ট দেদ্দে, আঁর ক্ষতি গরেদ্দে, আঁরে অসম্মানি দেদ্দে। ইন বেগ্গিন মানি লইয়েরে সেবা গরন বেশি কঠিন। ইন বেগ্গিন মানি লইয়েরে ইতারার লয় সুন্দর ব্যবহার গরন বেশি কঠিন। যার অন্তরর মইধ্যে অহংকার আছে, ইতে হনোদিন আত্মীয় স্বজনর হক আদায় গরিত ফাইত্তো ন, ভাই বইনর হক আদায় গরিত ফাইত্তো ন। যার ভিতর কি আছে? অহংকার আছে। এ হতাল্লাই আল্লাহ তাআলা ফরমান, إن الله لا يحب من كان مختالا فخورا। অ বন্দা, নিঃসন্দেহে যার ভিতরে অহংকার আছে, যার হাজর ভিতরে অহংকার ধরা ফরে, যার অন্তরর ভিতর অহংকার আছে, চলাফিরার মইধ্যে অহংকার ধরা ফরে, অহংকারী মাইনষর হাঁডা হতা ভিন্ন রকম ন না? যার অন্তরর ভিতর অহংকার আছে, হাজ হামর ভিতর অহংকারী ধরা ফরে, এরকম হনো জালেমরে আল্লাহ ভালা ন বাসে। চাইয়ন, আঁই ভালা ন বাসি, ইয়ানর অর্থ এক রকম। আল্লাহ ভালা ন বাসে, ইয়ানর অর্থ, আল্লাহ ভালা ন বাসে মানি, আঁই ইতার কোমর ভাঙি ফেলাইয়ুম জাহান্নামত। আঁই এই অহংকারীর আড্ডি গুড়ি গরি ফেলাইয়ুম জাহান্নামত। যে ব্যক্তি অহংকারীর হারনে ভাইয়র হক আদায় গরিত ন ফারে, বইনর হক আদায় গরিত ন ফারে, আত্মীয় স্বজনর হক আদায় গরিত ন ফারে, ন গরে, প্রতিবেশীর হক আদায় ন গরে, আঁই ইতার আড্ডি চুর গরি ফেলাইয়ুম জাহান্নামত। ভয়ানক আজাব দিয়ুম আঁই এই জালেম। إن الله لا يحب من كان مختالا فخورا। ইবা সূরাতুন নিসার 35 নম্বর আয়াত। আল্লাহ তাআলা মউত ফইয্যন্ত ইয়াদ রাইবাল্লাই বেগ্গুনরে তৌফিক দান গরুক। মউত ফইয্যন্ত এই আয়াতর উঅর আমল গরিবার গুরুত্ব দিয়েরে আল্লাহ তাআলা আঁরারে হেদায়েত দান গরুক, তৌফিক দান গরুক। আত্মীয় স্বজনরে হষ্ট দইন্যে, প্রতিবেশীরে হষ্ট দইন্যে, সোজা জাহান্নামত। সাহাবায়ে কেরাম অল হয়েকজন আইয়েরে হুজুরত্তে ফুছার লর, ইয়া রাসূলুল্লাহ, অমুক বাড়ির মইধ্যে উগ্গা মাইয়াফোয়া আছে, এরকম হনো এবাদত ন গরে, তার মানি নফল, সুন্নত, জিকির, আজকার, কোরআন শরীফর তেলাওয়াত, দান, দক্ষিণা, খয়রাত, কিছু ন গরে। শুধু ফরজ ওয়াজিব ইন আদায় গরে, ইন ফরজ। কিন্তু ভাষা এত সুন্দর, ব্যবহার এত সুন্দর, গোডা সমাজত ফারাত মাইয়াফোয়া ইবার দ্বারা হনে কিয়া হনো রকমর হষ্ট ন ফায়। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমার, ইবা সোজা জন্নতত ঢুকিবো। ইবা সোজা জন্নতত ঢুকিবো। ইয়া রাসূলুল্লাহ, আর উগ্গা মাইয়াফোয়া আছে, ফরজ ওয়াজিব বেগ্গিন আদায় গইজ্জে, ইতার হতার ডগর মানি। নফল, সুন্নত, মুস্তাহাব, দান খয়রাত, ইনর মইধ্যে 24 ঘন্টা লাই রই। তাহাজ্জুদ মাফ নাই, বাদ নাই। তাহাজ্জুদ বাদ নাই, জিকির আজকার তেলাওয়াত বাদ নাই। কিন্তু মাইফোয়া ইবার ভাষা কঠিন, ভাষা খারাপ। মাইফোয়া ইবার মুখ খারাপ। প্রতিবেশীর লই পরিবারর অইন্য অইন্য যারা আছে, ইতারার লই মুখ খারাপ গরে, খারাপ ব্যবহার গরে, গালাগালি গরে, কঠিন ব্যবহার গরে। এই মাইফোয়া ইবার হাশর কি রকম অইবো? রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমার, সোজা জাহান্নামত। ফরিবারর মাইনষরেও হষ্ট দে, বাড়ির মাইনষরেও হষ্ট দে, সমাজর মাইনষরেও হষ্ট দে। আচার ব্যবহারে, মুখর গাইলি, মুখর ভাষা। এরে মানে আছে না ন আছে? সোজা জাহান্নামত মাইফোয়া ইবা। বয়ান গরের দে হনে? হযরতে মুহাম্মদ মুস্তাফা। আর যার দ্বারা হনে কিয়া হষ্ট ন ফায়, ইবা সোজা জন্নত, যার দ্বারা হষ্ট ফাইয়ে, সোজা জাহান্নামত। আল্লাহ পাক রব্বুল আলামিন আঁরারে আয়াত মোতাবেক আমল গরিবল্লা তৌফিক দান গরুক। وآخر دعوانا أن الحمد لله رب العالمين. سبحانك اللهم وبحمدك، وأشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. اللهم صل على سيدنا، اللهم صل على سيدنا محمد النبي الأمي وعلى آله وصحبه وبارك وسلم. ইয়া আল্লাহ, আঁরা বেগ্গুনরে দয়া গরি মাফ গরি দঅ। আল্লাহ, আঁরার খাতা কসুর ক্ষমা গরি দঅ আল্লাহ। আল্লাহ, জাহান্নামত্তুন আঁরারে আল্লাহ সরাই রাখন আল্লাহ। ইয়া আল্লাহ, কবরর আজাবত্তুন আঁরারে মুক্তি দান গরন মাওলা। ইয়া আল্লাহ, যেদুয়া মাই মুরব্বি অল, ভাই বেরাদর অল দুনিয়াত্তুন গেইয়ে গই, এলাকাত চারিকিনাদ্দি কবরস্থান শুরু অইয়ে, বেগ্গুনরে মাফ গরি দঅ ইয়া আল্লাহ। ইয়া আল্লাহ, আঁর ভাই আমির হোসেন সাব, ইয়া আল্লাহ, জোয়ান ফোয়া, ইয়া আল্লাহ, গুরা গুরা ফোয়া রাখি, ইয়া আল্লাহ, ক্যান্সার বেয়ারাইম্মা ফোয়া রাখি দুনিয়াত্তুন গেইয়ে গই, বউ ফোয়া ফেলাইয়েরে আল্লাহ। আল্লাহ, তার সমস্ত গুনাহ খাতা কসুর মাফ গরি দঅ। আল্লাহ, জীবনর সমস্ত খাতা কসুর মাফ গরি দঅ। আল্লাহ, কবররে জান্নাতুল ফিরদাউসর টুকরা বানাই দঅ। আল্লাহ, তান ফোয়া ছঅলরে যারা ওলি ওয়ারিস অইয়ে, সবরে জমিলর তৌফিক দান গরন তারারে আল্লাহ। আল্লাহ, ফোয়ারে আফিয়ত দান গরন, শেফা দান গরন আল্লাহ। আল্লাহ, অনর কুদরত আতত বেগ্গিন আছে আল্লাহ। আল্লাহ, বেরাম দইন্য, বেরাম দইন্য অনে। বেরাম দঅনর কুদরত অনত্তে আছে আল্লাহ। আল্লাহ, শেফা দঅনর কুদরত অনত্তে আছে, ইয়ত্তে নাই আল্লাহ। আল্লাহ, অনত্তে গুরা ফোয়াল্লা শেফা চাইর আল্লাহ। ইয়া আল্লাহ, এই মাসুম বাইচ্চা উয়াল্লা শেফা চাইর, এতিমল্লা শেফা চাইর আল্লাহ, ফোয়ারে শেফা দান গরো। যেদুয়া বেরাইম্মা আছে ইয়া আল্লাহ, গোটা এলাকার মইধ্যে আল্লাহ, বিশেষ গরি বুড়া অল যারা নরম অই গিয়ে গই, চলাফিরা গরি ন ফারে। আঁরার মুয়াজ্জিন সাব লইয়েরে, চেয়ারম্যানর বাপ লইয়েরে, চেয়ারম্যান সাবর বাপ, এরইম্মা আরো যারা মুরব্বি অল আছে, ইর মইধ্যে আছে আঁরার মাস্টার সাব বড় ভাই। ইয়া আল্লাহ, ইতারা বেগ্গুনরে আফিয়ত দান গরন ইয়া আল্লাহ। ইয়া আল্লাহ, আঁরার এই এলাকাত যেদুয়া ফোয়া আছে, বিদেশর মইধ্যে আছে, আল্লাহ তারার হেফাজত ফরমন ইয়া আল্লাহ। ইয়া আল্লাহ, মৌলভী নাসির, ইতার ফোয়া যেদুয়া ফোয়া সৌদি আরব, ইমারাত ওয়াগাইরার মইধ্যে আছে আল্লাহ। আল্লাহ, তারার বালা মুসিবত্তুন হেফাজত ফরমন, বেরাম শাদিত্তুন হেফাজত ফরমন, আজাব গজবত্তুন হেফাজত ফরমন। আল্লাহ, তারার আয় রোজগারর মইধ্যে বরকত দান গরন, তারার হামাই কুলের মইধ্যে বরকত দান গরন। যারার হাজ নাই আল্লাহ হাজর ব্যবস্থা গরি দঅ, যারাত্তে ভিসা নাই ভিসার ব্যবস্থা গরি দঅ। ইয়া আল্লাহ, যারাত্তে ব্যবসা নাই ব্যবসার ব্যবস্থা গরি দঅ। ইয়া আল্লাহ, যারা দুঃখত আছে উদ্ধার গরি লঅ, যারা বিদেশর মইধ্যে হষ্টত আছে হষ্টত্তুন উদ্ধার গরি লঅ। ইয়া আল্লাহ, যারা বিদেশ গরের মা বাপ বউ ফোয়া ভাই বেরাদর ছাড়িয়েরে আল্লাহ, আল্লাহ যে উদ্দেশ্য গরের আল্লাহ হেদায়তর রাখি তারার উদ্দেশ্য হাসিল গরি দঅ, তারার মতলব উদ্দেশ্য পুরা গরি দঅ। আল্লাহ, তারারে দোনো জাহানর মইধ্যে ইয়া আল্লাহ হায়াতে তৈয়বা দান গরন। আল্লাহ, দোনো জাহানর হায়াতে তৈয়বা তারারে দান গরন। ইয়া আল্লাহ, যারা দোয়া চাই, যিয়ানল্লা চাই পুরা গরি দঅ। ইয়া আল্লাহ, আঁরা বেগ্গুনরে মাফ গরি দঅ। আঁরার মাদ্রাসার ইয়া আল্লাহ, এই রাঙ্গামাটি মাদ্রাসার সভা, ইয়া আল্লাহ, দরজিয়ালি মাদ্রাসার সভা, ইয়া আল্লাহ, এই সভা ইন বেগ্গিন সুন্দরভাবে সম্পাদন অইবল্লা, ইয়া আল্লাহ, গাইবর খাজানাত্তুন ইয়া আল্লাহ, জরুরত হাজত পুরা গরি দঅ। ইয়া আল্লাহ, যারা খাডার, বিশেষ গরি আঁরার কণ্ঠ সাব সাবতারা, ইয়া আল্লাহ, মুরি আসগররে লইয়েরে, চেয়ারম্যান সাবরে লইয়েরে, বিরাট এক জামাত, ইয়া আল্লাহ, এলাকার ইব্রাহিম তারা লইয়েরে, ইয়া আল্লাহ, বেগ্গুন লইয়েরে হাজ গরের, তারা বেগ্গুনরে হায়াত দান গরন। আল্লাহ, তারা বেগ্গুনরে, ইয়া আল্লাহ, তৌফিক দান গরন। তারা বেগ্গুনরে আল্লাহ হাজ গরিবার তৌফিক দান গরন। ইয়া আল্লাহ, আর্থিক সাহায্য তারারে দান গরন। ইয়া আল্লাহ, ধন দৌলত তারার বাড়াই দঅ, তারার তারার ব্যবসা বাণিজ্য হাজ কামর মাঝে তরক্কি দান গরন, ইয়া আল্লাহ। এই নেক কাম গরের দে নেক কাম আরো গরিবাল্লাই তারারে তৌফিক দান গরন। গরের দে ইয়ানর মধ্যে এখলাস দান গরন। ইয়া আল্লাহ, গরিত ফারিবার তৌফিক দান গরন। সুন্দরভাবে গরিবার, দিল খুলি গরিবাল্লাই আরো তৌফিক দান গরন, ইয়া আল্লাহ। ইয়া আল্লাহ, গইজ্জে they in কবুল গরি লন। আল্লাহ, গইজ্জে they in কবুল গরি লন। ইনর উসিলায় তারা দোনো জাহানর সম্মান দান গরন। দোনো জাহানর মাঝে তারারে, ইয়া আল্লাহ, আযাব আর গজবত্তুন হেফাজত ফরমান। ربنا تقبل منا إنك أنت السميع العليم. وصلى الله تعالى على خير خلقه محمد وآله وصحبه أجمعين برحمتك يا أرحم الراحمين. سبحانك اللهم. السلام عليكم ورحمة الله وبركاته.